بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު އަލީ، ޑިޕާޓްމަންޓް އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ހިންގުމާ ހަވާލުވެ ހުންނެވި އީޑީއޯ ކޯޑިނޭޓަރ އާދިލާ ރުޝްދީ، ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑްގެ އިސް ބޭފުޅުން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސްވެރިން، އަދި މި ހަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ސްކޫލްތަކުގެ ޕްރިންސިޕަލުންނާ އެންމެހާ ޓީޗަރުން، މި ހަފްލާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މިއަދު މި އިފްތިތާޙުވެގެން މިދިޔަ ޚިދުމަތަކީ، މި އެޕްލިކޭޝަނަކީ، އޭގެ ސަބަބުން ޚާއްޞަކޮށް ސަރުކާރުން ކަނޑައަޅާފައިވާ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ އެކަމަށް އެޅިގެންދާ ވަރަށް ބޮޑު ފިޔަވަޅެކޭ. އެނގިވަޑައިގަންނަވާނެ، 2010 ވަނަ އަހަރު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ހިމާޔަތްކުރުމަށް ގާނޫނާ އެކު، ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ހުރިހާ ސަރުކާރުތަކަކުން ވެސް ވަނީ މި ދާއިރާއަށް ގިނަ ކަންތައްތަކެއް ކުރެވިފަ. އަދި މި ސަރުކާރު ވުޖޫދުވެގެން އައުމާއެކު، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް، އިސްކަމެއް ދެއްވާފަ، ވަކި ޕޮލިސީއެއްގެ ދަށުން ޚާއްޞަކޮށް މިފަދަ ފަރާތްތަކަށް ބޭނުންވާ އެކި އެކި ކަންތައްތައް ޙާޞިލް ކުރުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. އާދެ، މީގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކަށް މިވަނީ ތަޢުލީމް ފޯރުކޮށްދިނުން. ހަމަހަމަ ގޮތެއްގަ ސްކޫލް ތެރޭގަޔާ އަދި ސްކޫލުން ބޭރުގެ ހަރަކާތްތަކުގަ ވެސް އެކުގަ ޝާމިލް ކުރެވޭނެ ފަދަ ވެއްޓެއް ގާއިމްކޮށްދިނުން. އެނގިވަޑައިގަންނަވާނެ، މި ސަރުކާރުގެ ފެށުމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޚާއްޞަ ސަމާލުކަމެއް މިކަމަށް ދިނުމަށްޓަކާ ވަކިން ޑިޕާޓްމަންޓެއް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ދަށުން އުފައްދަވާފަ. އާދެ، އެ ޑިޕާޓްމަންޓުން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އާދެ، ޝާމިލް މި ވަނީ އެހެން ހުރިހާ ކުދިންނާ އެކު ބައިވެރި ކުރުވައިގެން ތަޢުލީމް ފޯރުކޮށްދިނުމާ އަދި މި ދެންނެވި ގޮތަށް އެކި އެކި ހަރަކާތްތަކާ އެހެނިހެން ކަންތައްތަކުގަ ބައިވެރި ކުރުވުން. އަޅުގަނޑުގެ އުއްމީދަކީ އިރާދަކުރެއްވިއްޔާ މިއަދު މި އިފްތިތާޙު ކުރެވިގެން މި ދިޔަ ސްކްރީން ރީޑިން ސޮފްޓްވެއާގެ ޒަރީޢާއިން ގިނަގުނަ ފުރުޞަތުތަކެއް ފަހިވެގެން ދިޔުން. އާދެ، އެނގިވަޑައިގަންނަވާނެ، އިންސާނުން މި ދުނިޔެއަށް ޚަލްޤު ކުރައްވާފަ ވާއިރު، ތަފާތު އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މީހުން އެކި ގޮތްގޮތަށް އެމީހުންނަށް ނަސީބު ލިބިފަ ވަނީ. އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ސަބަބެއް އެ ވާނެ. އަޅުގަނޑުމެން އެބަ ގަބޫލުކުރަން، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް އެ އިމްތިޙާނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ކުރިމަތި ކުރުވާފަ މި ވަނީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެ ކަމެއް މެދުވެރިވުމަކީ ވެސް އެއީ ހަމަ އަޅުގަނޑުމެން އެކަމަކަށް ޙަމްދުކޮށް، އެއީ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ. އާދެ، މިއަދު ހަގީގަތަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ކަންތައްތަކެއް ބަދަލުވެއްޖެ. އަޅުގަނޑު މި ދެންނެވި ގާނޫނާ އަދި މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ ކުރެވުނު މަސައްކަތްތަކުން މުޖްތަމަޢުގެ ތެރޭގަ ދެކޭ ގޮތް ބަދަލު އެބަވޭ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ދަންނަވާނީ މި ކުރެވޭ މަސައްކަތްތައް ކާމިޔާބު ކަމަކަށް ވެގެންދާނީ ހުރިހާ އެންމެންގެ ބައިވެރިވުން ވެސް އޭގެ ތެރެއަށް ލިބިގެން އެންމެން ބަލައިގެން. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ފެނޭ، ޚާއްޞަކޮށް ތަޢުލީމީ ދާއިރާގެ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތައް. ފަހަރެއްގަ ވެދާނެ، ފަރުދާގެ ފުރަގަހުގަ ކުރައްވާ މަސައްކަތްތައް ސީދާ އަޅުގަނޑުމެންނަށް އަދި ނުފެންނާތީވެ، ކިހާ ބުރަ ކަންތައްތަކެއްކަން އެ ކުރައްވަނީ، ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ނޭނގިދާނެ. މައިގަނޑު ގޮތަކަށް މި ފެންނަނީ ކްލާސް ރޫމުގަ ނުވަތަ ސީދާ އެ ބާއްވާ އެހެނިހެން ހަރަކާތްތަކުގަ ކުރެވޭ ކަންތައްތައް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޚާއްޞަކޮށް ވަރަށް ގިނަ ޕްރިންސިޕަލުން އަދި ޓީޗަރުން ވެސް ވަޑައިގެން ތިއްބެވީތީވެ، ހަގީގަތުގަ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ނުފެނި އެ ކުރައްވާ މަސައްކަތްތަކަކީ އެއީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް. އަދި އަޅުގަނޑު ކުރީގަ މި ދެންނެވި ފަދައިން މި ސަރުކާރު ވުޖޫދުވެގެން އައުމާއެކު މިކަމަށް ދެވުނު ޚާއްޞަ ސަމާލުކަމުގެ ތެރެއިން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް، ޚާއްޞަކޮށް ތައުލީމީ ދާއިރާގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވެމުން އެބަދޭ. އަޅުގަނޑު އެހާ ބޮޑު ތަފްސީލަކަށް ދާކަށް ނެތިން. އެހެންނަމަވެސް، ސްކޫލްތަކުގަ ކުރެވޭ މަސައްކަތްތައް ވަރަށް ގިނަ، ވަރަށް ގިނަ ތަމްރީންތަކެއް އެބަ ދެވޭ. އަޅުގަނޑު ސްކޫލްތައް މާނަ ކުރާއިރު، އަޅުގަނޑު މި ދަންނަވަނީ މުޅި ދިވެހިރާއްޖޭގެ ވާހަކަ. ދިވެހިރާއްޖޭގަ ހިމެނޭ 216 ސްކޫލްގަ ވެސް މިކަމަށް ހަމަ ސަމާލުކަން ދެވިގެން އެންމެ ކުއްޖަކު ހުންނަ ސްކޫލަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު. އާދެ، އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ އިރާދަކުރެއްވިއްޔާ ނަތީޖާއަކަށް ވެގެން ދާނީ، ސްކޫލްގެ ދޮރޯށިން، މަދަރުސާގެ ދޮރޯށިން ނިކުންނަ ކޮންމެ ކުއްޖަކީ ވެސް ދިރިއުޅުމަކަށް އަހުލުވެރި މަސައްކަތްތަކެއް ދަސްކުރެވިފައިވާ މުޖްތަމަޢުގަ އުޅެވޭނެ ކުއްޖަކަށް ހެދުމުގެ މަސައްކަތް ކުރުން. މީ އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް އޮތް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިއަދު ހަމަ ޕްރިންސިޕަލުންނަށް، މިނިސްޓްރީގެ އިސް ވެރިންނަށް އަދި މުޅި މުޖްތަމަޢަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިކަން ކާމިޔާބު ކުރުން އޮތީ އަޅުގަނޑުމެންގެ އަތްމަތީގަ. އަޅުގަނޑުމެން އެންމެން ކުރި މަސައްކަތަކުންނޭ މިކަން ކުރެވެން އޮތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިއަދު އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވާ އެއް ސަބަބަކީ ވެސް މިއަދަކީ މި ވޯލްޑް ޑައުން ސިންޑްރޯމް ދުވަހުގެ ގޮތުގަވެސް ފާހަގަކުރާ ދުވަސް. އަދި އަޅުގަނޑަށްވެސް ވަރަށް ކައިރިން މި އިޙްސާސްތައް ކުރެވެމުންދޭ. މި ދެންނެވި ފަދަ ކުދިންގެ ގެންގުޅުމުގަ ހުންނަ ކަންތައްތައް ވަރަށް ގާތުން ފެންނަ މީހަކަށް ވީތީވެ، އަޅުގަނޑަށް އިނގޭ މީ ކިހާވަރެއްގެ ކަމެއްކަން. އެ އިޙްސާސްތައް އަޅުގަނޑުގެ ވެސް ހަމަ އެބަހުރި. ރެޔާ ދުވާލު 24 ގަޑިއިރު އަޅުގަނޑުގެ ކުރިމަތިން ވެސް ހަމަ ފެންނަމުންދޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެންމެންގެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލާލާ، އަޅާލާ އެ ކުލުނާ ލޯބި އަޅުގަނޑުމެން ދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް، ޚާއްޞަކޮށް މި ކުދިންނަށް. އާދެ، ސަރުކާރުން މި ދެވޭ ސަމާލުކަމުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިތުރަށް ޖެންޑާ މިނިސްޓްރީ އަދި ކުޅިވަރާ ބެހޭ ވުޒާރާއަށް ބަލާލި ނަމަވެސް، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ޖެންޑާ މިނިސްޓްރީގެ ފަރާތުން އެނގިވަޑައިގަންނަވާނެ، މި ސަރުކާރުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭގަ މި ވަނީ ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވިފަ. އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ނުދިޔަސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ހިލޭ ތެރަޕީގެ މަސައްކަތްތަކާ އަދި އެކަމަށް އިތުރަށް މަގުފަހިކުރުމަށްޓަކާ މިދިޔަ ހަފްތާގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހުޅުމާލޭ ހޮސްޕިޓަލްގަ ޗައިލްޑް ޑިވެލޮޕްމަންޓް ސެންޓަރެއް ހުޅުވާ ދެއްވާފަ. އަދި އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ދިވެހިރާއްޖޭގެ އުތުރާ ދެކުނުގަ ފުޅާކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން އެބަދަން. މީންވެސް އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންނަށް އިތުރު ހަރުފަތްތަކަކަށް، އިތުރު ފަސޭހަކަމެއް މި ކުދިންނަށް އިރާދަކުރެއްވިއްޔާ ހޯދާދެވޭނެ. ކުޅިވަރުގެ ދާއިރާގަ އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް މިވަނީ ފުރަތަމަ ފަހަރަށް ސްޕެޝަލް އޮލިމްޕިކްސް ގާއިމް ކުރެވިފަ އަދި ޕެރަލިމްޕިކްސް. އެއާއެކު ދިވެހިރާއްޖެ ތަމްސީލްކޮށްފި އެންމެ ފުރަތަމަ ފަހަރަށް. ތަމްސީލްކޮށް ރާއްޖެއަށް ރީތި ނަންތަކެއް ވެސް ހޯދާދީފި. މި ހުރިހާ ކަމަކުން މި ދައްކުވައިދެނީ އަޅުގަނޑުމެން އެންމެން މިކަން ގަބޫލުކޮށް، މިކަމުގަ ބައިވެރިކުރުވާ މިންވަރު، މިކަމަށް ސަމާލުކަން ދޭންޖެހޭ މިންވަރު. ތައުލީމީ ދާއިރާއަށް އިތުރަށް ބަލާފި ކަމަށް ވަންޏާ، މަތީ ތައުލީމް، އާދެ، މީހުން ބިނާކުރުން، ވޮކޭޝަނަލް ޓްރޭނިން، މިހާރުވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީ އަދި ޕޮލިޓެކްނިކުން ވެސް ގިނަ ކަންތައްތަކެއް ސީދާ މި ފަދަ ފަރާތްތަކަށް އަމާޒުކޮށްގެން ކުރެވެމުން އެބަދޭ. އަޅުގަނޑުގެ އުއްމީދަކީ މިއިން ވެސް އަޅުގަނޑުމެންނަށް އެ ފަރާތްތަކަށް ފަސޭހަ މާހައުލެއް، ފަސޭހަކަމާއެކު ދިރިއުޅުމަށްޓަކާ ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ހޯދާދެވޭނެ. އަދި އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު ޚާއްޞަކޮށް ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ކުރައްވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ހަމަ ފާހަގަ ކުރަން. މިއީ އަޅުގަނޑުމެންގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ހަމަ ކޮންމެ ރައްޔިތަކުވެސް ފާހަގަ ކުރަން ޖެހޭނެ ކަމެއް. ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ އާއިލާއެއްގެ، ކޮންމެ މީހެއްގެ ވެސް، ކޮންމެ ދަރިއަކީ ވެސް ދިވެހިރާއްޖޭގެ މަދަރުސާއަކަށް، ދިވެހިރާއްޖޭގެ ސްކޫލަކަށް ގޮސް ތިއިން ކޮންމެވެސް މުދައްރިސެއްގެ ބެލުމުގެ ދަށުން ތީ ކޮންމެސް އެއް ޕްރިންސިޕަލެއްގެ ބެލުމުގެ ދަށުން ތައުލީމު ގަންނާނެ ކުއްޖެއް. އެހެންވީމަ ތިބޭފުޅުން އެ ކުރައްވާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެންނަށް އަދި ވަކިން ނުފެނި ތިބޭފުޅުން އެ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އަޅުގަނޑު ވެސް އަޅުގަނޑުގެ ތިން ކުދިން ސްކޫލަށް ދާ ތިބި. އެހެންވީމަ އެ ކުދިންނަށާ އަދި ދިވެހިރާއްޖޭގެ އެހެނިހެން ހުރިހާ ދަރިވަރުންނަށް ތިބޭފުޅުން އެ ކުރައްވާ އެ މަސައްކަތް ތައުލީމު އުނގަންނާދިނުމަށްޓަކާ އެ ކުރައްވާ މަސައްކަތް ފާހަގަކޮށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު ވަކިން ޚާއްޞަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ތައުލީމު އުނގަންނާދީ، އެކި އެކި ހަރަކާތްތަކާ އެކި އެކި ކަންތައްތަކުގަ ބައިވެރިކުރުވާ އެ ފުރުޞަތުތައް ފަހިކޮށްދެއްވާތީ އެ ކުރައްވާ މަސައްކަތްތަކަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު އަލީ ކުރައްވާ މަސައްކަތް ވެސް އަޅުގަނޑު ފާހަގަކޮށް، ވަރަށް ބޮޑަށް މިނިސްޓަރަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ޚާއްޞަ އަޅާލުމަށް ބޭނުންވާ ފަރާތްތަކާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ލޯބި އިތުރު ކުރައްވާ، އެފަދަ ފަރާތްތަކަށް ފަހި މުސްތަޤްބަލެއް ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.